ఈరోజు నేను 2x2 ఎలా సాల్వ్ చేయాలో చూపిస్తాను. 2x2లో కూడా 6 కలర్స్ ఉంటాయి. ఇందులో ఎడ్జెస్ ఉండవు, ఓన్లీ కార్నర్స్ ఉంటాయి. గ్రీన్కి ఆపోజిట్ కలర్ బ్లూ, ఎల్లోకి ఆపోజిట్ కలర్ వైట్, ఆరెంజ్కి ఆపోజిట్ కలర్ రెడ్. మన వైపు ఉన్నది ఎఫ్, ఫ్రంట్ ఎఫ్, ఎఫ్ ఇన్వర్స్. మన రైట్ సైడ్లో ఉన్నది ఆర్, ఆర్, ఆర్ ఇన్వర్స్. మన లెఫ్ట్ సైడ్లో ఉన్నది ఎల్, ఎల్ ఇన్వర్స్. అప్లో ఉన్నది యూ, యూ ఇన్వర్స్. డౌన్లో ఉన్నది డి, డి ఇన్వర్స్. బ్యాక్లో ఉన్నది బి, బి ఇన్వర్స్. స్క్రాంబుల్ చేసేస్తాను. స్క్రాంబుల్ చేస్తాను. ఫస్ట్ ఒక కలర్ సాల్వ్ చేయాలి. నేను వైట్ సాల్వ్ చేస్తాను. ఇక్కడ ఒక వైట్ కార్నర్ ఉంది కదా, వైట్ అండ్ గ్రీన్. సో అది ఇక్కడ ఉండాల్సిన కార్నరే, కాకపోతే అది రాంగ్గా టర్న్ అయింది. సో దాన్ని మనం రైట్గా టర్న్ చేసుకోవాలి. అది ఉండాల్సిన ప్లేస్కి ఎగ్జాక్ట్గా డౌన్లో పెట్టుకోవాలి. అది రైట్ సైడ్లో ఉంది కాబట్టి లెఫ్ట్ సైడ్ టర్న్ చేసి రైట్ సైడ్ డౌన్ చేసి సెట్ చేసుకోవాలి. ఇప్పుడు వైట్ అండ్ గ్రీన్ కూడా మ్యాచ్ అయింది, వైట్ అండ్ రెడ్. సో వైట్ అండ్ రెడ్ ఉన్న కార్నర్ ఎక్కడుందో చూసుకోవాలి. వైట్ అండ్ రెడ్ ఉన్న కార్నర్ ఎక్కడుంది, దాన్ని కూడా ఎగ్జాక్ట్గా డౌన్లో పెట్టుకొని సెట్ చేసుకోవాలి. ఇలా మొత్తం 4 కార్నర్స్ సెట్ చేసుకోవాలి. ఇప్పుడు 4 కార్నర్స్ సెట్ చేసుకున్నాం కాబట్టి 1 కలర్ అండ్ ఫస్ట్ లేయర్ సాల్వ్ అయింది. ఇప్పుడు ఫస్ట్ హ్యాండ్ కలర్ డౌన్లో పెట్టుకోవాలి. వైట్కి ఆపోజిట్ ఎల్లో, ఎల్లో ఓన్లీ 1 కార్నర్ అయింది. 1 కార్నర్ అయింది కాబట్టి మనకి ఈజీగా ఉంటుంది. ఒకవేళ 2 కార్నర్స్ అవుతే అది 1 కార్నర్ వచ్చే వరకు ఈ ఫార్ములా చేయాలి. ఒకవేళ 1 కార్నర్ అవుతే అది మనం రైట్ సైడ్ డౌన్లో పెట్టుకొని ఈ ఫార్ములా చేయాలి. ఆర్ యూ, ఆర్ ఇన్వర్స్, యూ, ఆర్ యూ, యూ, ఆర్ ఇన్వర్స్. ఇంకొకసారి చేస్తే మనకి అన్ని కార్నర్స్ ఎల్లో అవుతుంది. ఆర్ యూ, ఆర్ ఇన్వర్స్, యూ, ఆర్ యూ, యూ, ఆర్ ఇన్వర్స్. ఇప్పుడు మనకి ఎల్లో, అన్ని కార్నర్స్ ఎల్లో అయింది. మనకి 4 కార్నర్స్ ఎల్లో అయిన తర్వాత మనం ఫస్ట్ సాల్వ్ చేసుకున్న కలర్ ఇప్పుడు ఆయన కలర్ కాకుండా మిడిల్లో 1 కలర్ సాల్వ్ అవుతుంది. సాల్వ్ అయిన కలర్ బ్యాక్ సైడ్లో పెట్టుకొని ఈ ఫార్ములాని యూజ్ చేయాలి. ఆర్ ఇన్వర్స్ ఎఫ్, ఆర్ ఇన్వర్స్ బి, బి, ఆర్, ఎఫ్ ఇన్వర్స్, ఆర్ ఇన్వర్స్ బి, బి, ఆర్, ఆర్, యూ. ఇప్పుడు మనకి 6 కలర్స్ సాల్వ్ అయిపోయాయి.